างคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งในวันนี้เป๋นวันเสาร์ตี้ 26 พุทธศักราช 2565 ซึ่งก็ตรงกับขึ้น 3 ค่ำ เดือน 3 เหนือ ขึ้น 3 ค่ำ แล้วก็เดือน 3 เหนือตวย รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง วันนี้ได้นำพระธรรมเตสนามาจาดก วันนี้มาแตนท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ท่านคงติดศาสนกิจ ได้ไลน์มาบอกเมื่อคืนนี้ ว่าวันนี้ขอแทน ขอนำเอารายก๋านมรดกธรรมกำเมืองมาแตนของท่านพระครูอภิวัฒนวิกรมผู้อำนวยการ ดังนั้นวันนี้เฮาจึงมาปะกั๋นในรายก๋านมรดกธรรมกำเมือง ปกตินี่จะออกทุกวันจันทร์ 6 โมงถึง 7 โมง วันนี้เป๋นพิเศษนะ ปอกศรัทธาญาติโยมตังหลาย เฮามาปะกั๋นรายก๋านพิเศษแตนผู้อำนวยการในวันเสาร์วันนี้ ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อศรัทธาสาธุชนทุกท่าน ขอบคุณสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน ที่ได้มีส่วนร่วมในก๋านนำเอารายก๋านพระธรรมเตสนาของพระคุณเจ้าทุกรายก๋านไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมตังหลาย เป๋นก๋านเผยแผ่พระธรรมกำสอนของพระสัมมาสัมพุทธเจ้าในตางสื่อ เพื่อเป๋นก๋านสะดวกสบายแก่ปอออกศรัทธาญาติโยมตังหลายตี้อยู่ตี้บ้านตี้จอง บางครั้งบ่สามารถตี้จะไปวัดไปวา ด้วยเหตุผลหลายอย่างหลายประก๋าน ก็ได้อยู่ตี้บ้านตี้จอง ก็ได้ฟังอย่างสะดวกสบาย ปอออกศรัทธาญาติโยมตังหลาย จะเป๋นฟังแบบปื้นเมือง เป๋นบรรยายปาฐกถา แบบเมืองแบบไทยได้ตังนั้นน่ะ อยู่ตี้บ้านฟังอย่างสะดวกสบาย ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องมโนราปิ่นแก้วมาเตสน์เตสนา บัดนี้วันนี้มาเถิงต๋อนตี้ 3 เมื่อต๋อนตี้สองเมื่อวันจันทร์ตี้แล้ว จะขอทบทวนหื้อปอออกศรัทธาญาติโยมได้ฮับฟัง หลังจากตี้เจ้าสุทธกุมารได้ไปฮ่ำไปเฮียนศึกษาศิลปวิทยาจากอาจ๋ารย์ปาโมกขะ เสร็จแล้วก็ได้ล่ำลาอาจ๋ารย์ ปิ๊กยังบ้านยังเมืองอุตรนคร เดินทางมาได้เดือนป๋าย มาเถิงมากราบไหว้ป้อแม่ ป้อแม่ก็ดีอกดีใจ๋ตี้ลูกคนเดียวนี่แหละ ปิ๊กมา เฮาหายไปได้เดือนป๋าย ปิ๊กมาก็ดีอกดีใจ๋ ป้อแม่อันเป๋นพญาปกครองบ้านเมือง หันว่าลูกก็มีความฮู้ มีความเข้าใจ๋ แล้วก็อายุก็ปอสมควรแล้ว สมควรตี้จะยกขึ้นเป๋นผู้ปกครองบ้านเมือง จึงได้ประกาศหื้อจาวบ้านจาวเมืองได้ฮู้ ได้พร้อมกั๋นมาจัดงานเฉลิมฉลอง 7 วัน 7 คืน เพื่ออุษาภิเษกอดิเรกมงคล หื้อเจ้าสุทธกุมารได้เป๋นใหญ่เป๋นโตแตนพญาอาทิจราช ผู้เป๋นป้อ ก็มีอายุแก่ปอสมควร เปื้อจะหื้อลูกได้แตนในก๋านปกครองบ้านเมือง ในเมืองอุตรนครนั้น ปอออกศรัทธาญาติโยมตังหลาย มีหนองน้ำใหญ่ อุดมสมบูรณ์ไปด้วยพืชพัณฑ์ธัญญาหาร เพราะมีพญานาค มีพญานาคใหญ่ เปิ้นว่าใหญ่เต้าลำต๋า ใหญ่เต้าเสวียนน่ะ เสวียนข้าวเนี่ย ปอออกศรัทธาญาติโยมตังหลาย เสวียนตี้เปิ้นเอาใส่ข้าว เปิ้นสาน สานแล้วก็เปิ้นเอาขี้ควายขี้งัวมาทา เพื่อเก็บข้าวไว้กิ๋นในเมินๆ ในปี๋ ครบปี๋นี่ เปิ้นฮ้องว่าเสวียน เอ๊ะ ละอ่อนบางคนนี่บ่ใค่ฮู้ใค่หันละ เดี๋ยวมันบ่ใค่มีเสวียน นาคนั้นใหญ่เต้าเสวียน อยู่ในหนองน้ำแห่งนั้น พญานาค โอ้ เปิ้นทำหื้อฝนตกต้องต๋ามฤดูกาล จาวบ้านจาวเมืองอุตรนคร อยู่กั๋นอย่างร่มเย็นเป๋นสุข พญาอาทิจราชพร้อมด้วยภรรยามเหสีก็อยู่กั๋นอย่างร่มเย็นเป๋นสุข เพราะประกอบไปด้วยทศพิธราชธรรม มีคุณธรรม มีศีลธรรมประจ๋ำจิตประจ๋ำใจ๋ พญาเจ้าเมืองชอบหื้อตาน รักษาศีล เมตตาภาวนา พร้อมกั๋นด้วยตังพญานาคก็ได้จ้วยหื้อบันดาลบันดลหื้อน้ำฝนตกต้องต๋ามฤดูกาล เมืองอุตรนครก็เลยอุดมสมบูรณ์ ทีนี้มีเมืองแหมเมืองนึ่งจื้อว่าเมืองปัญจลนคร พญาเจ้าเมืองอนันตราชา เป๋นคนบ่ใค่มีศีลมีธรรม บ่ใค่มีก๋านหื้อตาน รักษาศีล เมตตาภาวนา จ๋มอยู่ด้วยกามราคะ มัวสุมอยู่กับสุรานารี บ่เหลียวบ่ผ่อประชาราษฎร์ประชาชนจะเป๋นตุ๊กข์ฮ้อนอย่างใด บ่ใค่สนอกสนใจ๋ ในเมืองปัญจลนครก็เดือดร้อนวุ่นวายเลย เดือดร้อนวุ่นวาย ข้าวยากหมากแปง ฝนก็บ่ตกต้องต๋ามฤดูกาล จาวบ้านจาวเมือง เอา บ่ฮู้จะเยียะใด มีขโมยขโจร ฉกชิงวิ่งราว เพราะมันกั้นมันอยาก ปอออกศรัทธาญาติโยมตังหลาย เกิดขโมยขโจร ผลสุดท้ายจาวบ้านจาวเมืองฮู้ข่าวว่าเมืองอุตรนครเปิ้นอุดมสมบูรณ์ เปิ้นมีก๋าน มีข้าวน้ำปลาอาหารอุดมสมบูรณ์ พญาเจ้าเมืองก็มีเมตต๋าเอื้ออารีต่อประชาราษฎร์ จาวเมืองปัญจลนคร โอ้ หนีออกจากบ้านจากเมือง หนีออกจากบ้านจากเมือง อันจะอดต๋ายล่ะ จะอด มันจะกั้นจะอยากต๋ายกั๋นแหละ จ๋ำเป๋นจะต้องหนีออกบ้านออกเมือง หลั่งไหลกั๋นไปเป๋นหมื่นเป๋นแสน พ่อออกศรัทธาญาติโยมตังหลาย หนีไปเปิ้งปะอาศัยในเมืองอุตตรนคร เพราะเปิ้นอุดมสมบูรณ์ พญาเจ้าเมืองเปิ้นก็มีศีลมีธรรม มีเมตต๋า เอื้ออารี เมตต๋ากรุณาต่อหมู่จาวประชาราษฎร์ตังหลาย ใผตุ๊กข์ใผยากตี้ไหน ปังไปเปิ้งปะอาศัย พญาเจ้าเมืองก็หื้อเมตต๋าจ้วยเหลือ ตรงกั๋นข้ามกับปัญจลนคร พญาเจ้าเมืองบ่เอาสนอกสนใจ๋ จาวบ้านจาวเมืองหนีออกบ้านออกเมืองไป ทีนี้พญาปัญจลนคร ก็เลยฮ้องเสนาอามาตย์มาปรึกษาหารือว่าเฮาจะเยียะใดเดี๋ยวเนี่ย จาวบ้านจาวเมืองจ๋นป้อแห้ง เมืองจ๋นป้อหมองน่ะ มาถามไต่ถามดูอามาตย์ อามาตย์ก็บอกว่ามีจาวบ้านจาวเมืองอุตรนครเปิ้นอุดมสมบูรณ์ เพราะมีพญานาคจ้วยเหลือ พญาเจ้าเมืองเปิ้นก็จุ่มเย็นดี มีพญานาคอยู่ในหนองน้ำจ้วยบันดลบันดาลหื้อฝนตกต้องต๋ามฤดูกาล จาวบ้านจาวเมืองอยู่กั๋นอย่างร่มเย็นเป๋นสุข พญาเจ้าเมืองปัญจลนคร มีความอิจฉา มีความอิจฉา บ่อยากจะหื้ออุตรนครนี่อุดมสมบูรณ์ อยากจะกำจัดพญานาค อยากจะกำจัดพญานาค เพื่อจะหื้อจาวบ้านจาวเมืองปัญจลนครตี้หนีออกบ้านออกเมืองปิ๊กมายังบ้านยังเมืองต่อไป พ่อออกศรัทธาญาติโยมตังหลาย ประกาศลง พญาเจ้าเมืองปัญจลนครประกาศ ใผมีความสามารถตี้จะกำจัดยังพญานาคในเมืองอุตรนครนั้นได้ ข้าจะปันรางวัลอย่างงดงาม คนตังหลายเปิ้นฮู้ กั๋วต๋าย ใผบ่สามารถตี้จะฮับอาสานี้ได้ แต่มีพราหมณ์คนนึ่ง พราหมณ์ปุโรหิต ผู้ใจ๋บาปอาธรรม หวังทรัพย์สมบัติ หวังเงินรางวัลจากพญาเจ้าเมืองปัญจลนคร ฮับอาสา พระธรรมเตสนาเรื่องมโนราผูกถ้วนสองก็จบลงเปียงแค่นั้น พ่อออกศรัทธาญาติโยมตังหลาย ความอิจฉาต๋าร้อน หันเปิ้นได้ดิบได้ดี บ่อยากจะหื้อเปิ้นได้ดี อยากจะกำจัดสิ่งตี้อำนวยผลประโยชน์นั้นเกิดขึ้นกับในบ้านเมืองในอุตรนคร ความพยายามของพญาเจ้าเมืองปัญจลนครจะสำเร็จหรือไม่ พ่อออกศรัทธาญาติโยมตังหลาย เฮามาฟังในพระธรรมเตสนาจาดกเรื่องมโนราปิ่นแก้ว ต๋อนตี้ 3 ขอขอบคุณอนุโมทนาต่อสาระผาแดง แม่รัตนา สังคำฟั่น แม่สายฝน จันทร์กุณะ ตี้มาชมตางเฟซตางไลน์ แม่เดือนเพ็ญ ทิมหว่าง ตี้มาชมตางเฟซตางไลน์ ก็ขอพ่อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา เรื่องมโนราปิ่นแก้วต๋อนตี้ 3 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัญจลนคราชา ทะทุกขเวทนา อภิตวา พะหุจุเร สมะเน วะนัง กะตาติ ส สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าหื้อได้ขาดข้อ บัดใดเฮาจักไขจี้บอก หื้อฮู้ถี่ต๋ามรายบัดนี้แลนา เตจะนา ปะมุจจิโต เมื่อนั้นอามาตย์เตียมใจ๋ผู้ใหญ่น้อมไหว้ตูลสา ว่าข้าแด่มหาราชเจ้า อันว่าพญานาคตั๋วนั้นเล่า อาจกาบ่อาจจักฆ่ามันต๋าย เหตุเตจะมันหลายเหลือแหล่ บ่อาจแป๊ตั๋วมันดังข้ากึ๊ดหันนั้นเล่า ควรตี้พญาเจ้าป่าวร้องไปตั๋วห้องปุรี ตี้ในปะหื้อปัจจานาราชได้ฮู้เสียงเนืองนั้น อดเอาเต๋มตั๋วเต้าลงหลวง จ๋ากล่าวดีถี่ถ้อยแล้วไขว่าตี้โอกาส หื้ออามาตย์เตียมใจ๋รีบเร็วไว ตกแต่งยังของปิมแป๋งปู๋จา หื้อพราหมณ์ตี้อาสาอย่าจ๊า อามาตย์ผู้ใหญ่ก็รีบแต่งไว้บัดเดี่ยวก็มีหั้นแลนา ในกาละมาไขว้พราหมณ์ผู้ใหญ่บาปหนา ก็จ๋าอำลาเจ้าฟ้าแห่งเมืองปัญจลนคร แล้วต้านก็สะปายดาบกล้าเตียมใจ๋ ตังของใจ๊หลายอันหลายสิ่ง ลงหอจันทร์ผาสาท รีบเร็ววาดเตียวตาง ดั้นดงขวางซื่อหน้า บ่แวะกว่าไปได้ เข้าดงไพรจะใจ๊ ข้ามดอยใหญ่ผาจัน ได้ 20 วันบ่เศษ ก็ไปรอดสู่เขตเมืองอุตรนคร แห่งต๊าวอาทิตยวงศา ตูนองอาจยามต๋าวันปาดป๋ายดอย จักลับเหลี่ยมน้อยหินผา พราหมณ์ผู้เฒ่าเตียวไต่เต้าหิวแรง โอดใจ๋แข็งเตียวสอด ก็ผดไปรอดตี้หนองน้ำ อันกว้างล้ำสุดหูสุดต๋า จุมบุปผาดวงดอกมีตุ๊กขอกใหญ่ๆ พราหมณ์ก็เตียวไปตี้ไก๋ริมฝั่งแม่น้ำใหญ่ธารา พราหมณากึ๊ดไขว้ว่าหนองกว้างล้ำนี้ไส้ มีนาคใหญ่บาดาล อันต๊าวผู้ทานนันตราช หื้อกูมาปาดฟันคอ เอาหัวนาคสบตั๋วนี้ไปสู่ตี้ปุรี เขาจะมีรางวัลหื้อบ่ไร้ กูจักได้รางวัลบัดเดี่ยวนี้ มันคะนิงเหลียวคะคอย ก็มีใจ๋จื้นจ้อยเจยบาน ก็เอาครัวคานเครื่องใจ๊ วางตี้ปื๊นเก๊าไม้เฟยนา แล้วพราหมณาจ๋าบาปใบ้ก็นุ่งผ้าใหม่ผืนขาว สมเปิงเปล่าสะอาด แล้วก็เอาผ้ามาปาดเหนือบ่า กันจักว่าปู๋จาก็เอาบุปผาดวงดอกไม้วายเอาวางใส่ขัน รีบเร็วปันก้มเกล้าระนึกเถิงคุณอาจ๋ารย์ แล้วก็สวดมนต์คานวิเศษ สาตรเปตคาถาตี้ได้ฮ่ำได้เฮียนมา อันเป๋นก๋านเรียกแต่ไท้ แล้วเป่าลงในหนองด้วยใจ๋ป๋องหยาบจ๊า หมายเอาหัวนาคาบาดาลไปหื้อพระภูบาลเต่าไท้แห่งเมืองปัญจลนครแลนา ตัสมิง ขะเณ ในขณะนั้นเล่า กันว่าพราหมณ์บาปเศร้าปาลา สวดมนต์คาถามนต์เวท เป่าลงในเขตสระหนองน้ำ ก็ตี๋ฟองฟูมเฟือกเฟือนยะเยือกไปมา น้ำจุ่นปอขุ่นหนาดำก่ำเซาไปทั่วเต๊า มหานาตีพราหมณ์กาลีหยาบจ๊า หมายจะฆ่าพญานาคตัดหัวลากเอาไป เต้าหมายใจ๋ใค่ได้รางวัลใหญ่กับพญาเจ้าเมืองปัญจลนคร บ่ฮู้กั๋วยังบาป แม้นว่าพราหมณ์ก้าหยาบปาลา จักสวดคาถาวิเศษตังมนต์เวทเปียงใด น้ำจักเฟือนไหวยะหยันตี๋ฟองปั่นไปมา ก็ยังบ่หนาผาบได้ยังนาคใหญ่บาดาล เหตุว่ามนต์คานกุณใหญ่บ่ได้ใส่ตั๋วยา อันมีในดงนาป่าเศร้า กันพราหมณ์ผู้เฒ่ากึ๊ดในหมาย ก็รีบผันผายบ่จ๊า ไปสู่ป่าดงนา เปื้อแสวงหายาดี ยามต๋ามดงรีป่าไม้ก็มีอันแลนา ตัสมิง ขะเณ ในขณะนั้น นาคราชาเจ้าบันดาลพงสำราญอยู่แล้ว ในผาสาทแก้วปุรี กันต้องมนต์ดีของนายของปู่พราหมณ์เฒ่านั้นไส้ แห่งพราหมณ์บาปใบ้ปารา ก็มีก๋ายาอันเฮ่าเร่าร้อนนักหน่วงคอนเหลือหลาย เต้าขะนิงหมายกึ๊ดใฝ่ว่าบ่ค้างอยู่ ว่าบ่ล้างมีคนใหญ่ในโลกโลกี กึ๊ดบ่ดีหยาบจ๊า ปองจะฆ่าตั๋วเฮาแลนา หรือมีจุมปูป๋าเต่าน้ำ จักเข้พร่ำมังกร งูเงือกหงอนสอดเงี้ยว อันสอดเสี้ยวไปมา ใจ๋ปาลากาหยาบ จักมาผาบตั๋วเฮา หื้อหมองเหงาเอาไม้ หื้อเฮาได้เคืองกา นาคราชากึ๊ดแล้วก็กากาดแก้วผายผาน จากหอจันทร์ตี้อยู่ออกมาสู่เมืองคน พญานาคก็เนรมิตต๋นบ่จ๊า เป๋นดั่งคนโลกล้ามนุษย์สา มีก๋ายาเป๋นดั่งเต๊าเจ้าปุรี แล้วก็นั่งอยู่ตี้จิ่มคางริมสระกว้างวังธารก็มีอันแลนา ตี้นี้จักวรรณนาจะเล่าเถิงนายพรานป่าเศร้าปุตตา มีเกหาบ้านจ้องอยู่เขตห้องดงลีแห่งภูมิ ต้านเต๊าผาบเป๋นดาวอาทิตย์วงศา อันนายพรานดงนานั้นไส้ ซ้อสอดไล่กวางฟานกันดันดงดานสอดล่า ก็บ่หันป่าสัตว์ป่าดงไป ก็มีความสงสัย ตักแก่ว่าสัตว์ป่าเศร้าดงตันดั่งตังวันมีแต่ก่อน ก็มีบ่ผ่อนเหลือหลาย วันนี้หายกว่าจอย พรานกึ๊ดถ่อยในใจ๋ว่าบ่ไก๋บ่ใก้ไปนา ยังมีสระกว่าใหญ่กว้าง ย่อมมีสัตว์อยู่สร้างนำนา ควรไก๋กาไปผ่อ หื้อแจ้งต่อต๋าต๋น พรานไพศาลบ่จ๊ารีบดันกว่าเตียวไป บ่นานเต้าใดก็ไปรอด หันยังตี้อยู่โบกขรณี นายพรานดงรีหิวหอด ก็ยังจอดบัดเดียวตี้ปื๊นไม้เขียวลมกว้าง ริมต้าตางวังธารก็มีอั้นแลนา ตะตา ในกาละนั้น พญานาคอันมาจากบาดาล ย้อนต้องมนต์คานกุณใหญ่แห่งพราหมณ์เฒ่าบาปใบ้ปาลา ก็กลับก๋ายาปิดหน้าเป๋นจาวลูกหล้ามนุษย์เมืองคน แล้วก็นั่งอยู่หนเจียงใต้ ดังกล่าวไว้หนหลัง อาถะยังไปแจ้ง พระจึงเส้งเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ส่วนว่านาคราชานั้นไส้ กันกลับปิดได้เป๋นคน ก็มีตั๋วมีต๋น บ่เศร้าเป๋นดังเจ้าหอจารย์ กันต๊าวเล็งหันพรานป่านั่งอยู่ต้าวังธาร ต๊าวก็บันดาลกึ๊ดสอดคะนิงรอดยาวไก๋ ว่ามันเป๋นใผนั้นไส้ นั่งอยู่ตี้ใก้วังบน หรือว่าคนโลกลาใจ๋หยาบจ๊าปาลา หมายจักมาผาบสู่เฮาหมุบหมู่วำวาย หรือหมู่ญิงจายโลกใต้แอ่วป่าไม้ดงหนา หลงหนตางมารอดตี้นี่บ่ฮู้ตางไป หรือเป๋นคุดดงไพรกาหยาบใค่กันกาบตั๋วเฮา แสร้งกว่างเมามาสู่ในตี้อยู่ดงราม ควรจะถามกล่าวโอ ได้ฮู้ต๋ามมีนาคะนาคีบ่จ๊า ก็เฉพาะหน้าไปหาแล้วไขกิริยาโอกาส เป๋นบุตรบาทบาลีว่า กุโตนุตตังกัสสติ อาวะโตสะตัง ดังนี้เป๋นต้นว่า ดูราอุตตรามานวา หนุ่มเนาดั้นป่าเซาดงรี ถืออาวุธมีเครื่องฆ่าล่าสอดป่า ล่าสอดป่าดงไพร อยู่เมืองใดจุ่งกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะ เมื่อนั้นปุตตะกะพราหมณ์หนุ่มเนา กันพญานาคเจ้านาคา อันกลับก๋ายาเปตนาเป๋นจาวลูกหล้ามาอู้จ๋าถาม ก็ไขกำงามตอบถ้อยโดยกำอ่อนอ้อยปิยาว่า ข้านี้อยู่ใก้ในเขตเวียงอุตรนคร แอ่วดงดอนสอดล่าหาสัตว์ป่าดงดาน คือตังกวางฟานลิงเม่นกระทิงเต้นควายแปงไข่ปง เตียวสอดดงแต่เจ๊า สัตว์ป่าเศร้าดงรีก็บ่หันมีเตียวสอด จึงพดมารอดยังวังธารแลนาเจ้าเอ๋ย ตังสุดว่าในกาละนั้นเล่า นาคราชเจ้าต๋นองอาจกล้า อันกลับปิดหน้าเป๋นมนุษย์สา เมื่อได้ยินกำจ๋าโอกาสแห่งพราหมณ์แห่งนายพราน ห้าวหาดดงไพรก็คะนิงใค่ฮู้ว่าคนตังหลายตังหมู่ญิงจาย อันอยู่ปุรีหันหน้าดีแทงแจ้งตี้ บ่แจ้งตี้หัวใจ๋ อันหมู่คนเวียงใจ๋แต่ก่อนก็ฮักเฮาบ่ผ่อนนำนา บัดนี้นา เขาเจ้าจักเป๋นดังเก่าหรือมี หรือว่าดีแต่อู้บ่จื้นสู้ไปใน โบราณไขแต่ไท้จ๋ากำไว้ยังมี ว่ายามเป๋นดีหลายหลาก ยศศักดิ์หากมาถมถอง คนย่อมป๋องเข้าใก้ นบน้อมไหว้ปู๋จา ยามอนาถาต่ำจ๊า คนลี้หน้าหายหนี ควรไขว่าตี้กล่าวต่อ โอกาสล่อจะถาม ยังพราหมณ์ดงรามหนุ่มเนา หื้อฮู้เก๊าขียา นาคราชากึ๊ดแล้วก็มีใจ๋ผ่องแผ้วเจยบาน ก็ถามยังนายพรานบ่จ๊าว่า ดูราหนุ่มเนาดงดอน อันว่าจาวนครมวลหมู่เขายังอยู่ดีฉันใด ข้าวน้ำปัจจัยหลายหลาก บ่กั้นบ่อยากเครื่องขี่ ฝนก็ตกดีบ่ขาด ประชาราษฎร์ก่อนอยู่กั๋นสุขเจยบาน สุขสำราญไขว่ห้อง ผาเป้ต้องราชธานี หรือเครื่องขี่ไม่มาด ข้าวน้ำขาดแล ข้าวน้ำขาดแลง่ายจะลือ เมื่อนั้นปุตตะพราหมณ์ก็ใค่จะถาม ก็ใค่จะตอบถอยว่า อันเมืองข้าน้อยนั้นเล่า คนหนุ่มเฒ่าหญิงจาย อยู่สุขสบายถ้วนหน้า ฝนก็ตกว่าสุดปี๋ ข้าวน้ำมีบ่ขาด บ่ไม่มาดฉันใด เมื่อนั้นนาคราชาต๋นองอาจอันต้าวกับเปตนาเป๋นคน ก็ถามนายพรานไพศาลหนุ่มเนาว่า เมืองสูเจ้าอยู่สุขเจยบาน ข้าวเปือกข้าวสารมีมาก บ่กั้นบ่อยากเครื่องขี่ สมฤทธีกู่เจื้อดังไฟเอื้อ กันนิ่งไม้เป๋นต้าวตาย เป๋นต้าวด้วยเหตุใดนั้นไส้ จึงมีสมบัติใดไฟตึงกึ๊ดเกิงเติงหา เมื่อนั้นนายพรานเนื้อหนุ่มเนาก็ตอบเล่ากำไปว่า โขงเวียงไจยใหญ่กว้าง บ่อาจอ้างเครื่องขี่ ได้อยู่สวัสดี ข้าเจ้าก็ย้อนว่าพญาเจ้านั้นไส้ อันมีจื้อไว้ว่าจุมปูจิตตา หากรักษาอยู่สร้างในสระกว้างวังทานบ่อย ย่อมบุญดลบันดาล ฟื้นปิ๊กมาตกลงหน้าแหล่งลา กำเอานะ กำเอานะ ข้าวน้ำก้าอุดมดังผารม จุแห่งน้ำบ่แห้งสุดปี๋ บัวระมวลดีพร้อมควาย ไปด้วยข้าวน้ำและอาหาร จุ่มเจยบานไขว่ห้อง ผาบเขตต้องอุตรนคร ต้าวผู้ทอนตรงองอาจ หรือพญานาคราชราชา อันกัปปิตกายหยาบ เป๋นคนเป๋นดังเจ้าโลกลาสงสาร เมื่อได้ยินนายพรานไพศาลกล่าวยอต๋นหลายแล จึงกล่าวแก่แก้กำไปว่า มีผู้อาธรรมใจ๋บาปจักป๋องฆ่าพญานาค หื้อกล้าพรากต๋ายไป จักเยียะฉันใดนั้นโสด จักเคี้ยวโขดโกธา หรือมานัสสาจินจ้อย จุกล่าวถ้อย กล่าวถ้อยไขปาน เฮาได้หันและฮู้และนา โสราชา อันว่าพญานาคราชาต๋นองอาจ เมื่อได้ยินพระโอกาสกำงาม ถามพรานนายพรานดงรามหนุ่มเนาว่า ดูราเจ้านายพราน แม้นว่ามีผู้ใดใจ๋หยาบจักมากำราบราวี คือจักฆ่าตี๋พญานาคหื้อต๋ายจากเมืองมอญ จาวนครมวลหมู่ จักไปผาบสู้ผจญ ผาบยับคนใจ๋บาปใจ๋ถ่อย หื้อได้กัดก้อยก๋ายเป๋นผี หรือจักปากั๋นยินดีจื้นสู้กับมวลหมู่อธรรม อันใจ๋ดำเอาไม้ไปจู้จ้วยใจ๊เขา เจ้าใค่หื้อนาคนั้นเล่ามรณา ขอใค่จะบอกกล่าวหื้อฮู้ข่าวสัตย์จริงแด่เต๊อะ เมื่อนั้นนายพรานดงหนาหนุ่มเนาก็บอกเล่ากำไปว่า แม้นคนใดหยาบจ๊าจักมาป๋องข้าเราราวี หื้อเครื่องขีเอาไม้ หรือป๋องข้าเต้าไท้จุมปูจิตตา ข้าขออาสาไปผาบ เอาหอกดาบตัดหัวฟักฟันตั๋ว หื้อมันย่อย หื้อมันกาก้านก้อยวำวาย พญานาคใหญ่จุมปูได้ยินพรานจ๋าบอกกล่าว ได้ฮู้ข่าวเป๋นหมาย มีสัจจะหลายบ่น้อย จึงกล่าวถ้อยกำงาม ถามนายพรานลามฮาวหาญว่ากำโอกาสสัตย์ กำโอกาสต๋นนั้นมีเตี้ยงมั่นสัตย์จริง บ่ตวงบ่ติ๋งแผบเป๋น หรือตวงติ๋งไปมา อันจาเมื่อนั้นต๊าวปาราหนุ่มเนาตังตัง อาจ๋ากำใดก็แล้ว บ่กาดแก้วกองดี กำบ่มีนั้นเล่า บ่นำมาเล่าใค่จ๋า เมื่อนั้นพญานาคจุมปูจิตตา ฟังนายพรานดงหนาบอกกล่าว ใจ๋ก็จื้นยาวเจยบาน ด้วยเหตุตี้นายพรานผู้เฒ่าใจ๋บาป มีสัจจะมั่นนักหนา จึงไขวาจากล่าวแก้ บอกหื้อนายพรานหนุ่มเฒ่าดงดานว่า ดูรานายพรานเหย เรานี้มีจื้อกล่าวจี๊ว่าจุมปูจิตตา เจ้านี้ได้รับอาสาเราไว้ บ่หื้อเอาไม้มองพราน บ่เมินบ่นาน บ่หื้อได้ต๋ายม้วยม้าง กุณตันมากว้างมากนานังหนา บัดนี้นาภัยใหญ่มารอดไขว้ตั๋วเรา หื้อได้หมองเหงาต่ำก้อย ตุ๊กข์จ่องห้อยหลายหลาม โดยเหตุว่ามีพราหมณ์ผู้นึ่งใจ๋หากอาสาไท้กับพญาปัญจรณกร ลัดดงดอนบ่ายนามาหมายป๋องข้ายังเรา เรานี้นาไม่หมาดบ่เว้นขาดคืนวัน พรานดงตันฮาวหาญก็ถามต้านต๊าวราชนาคราชา ว่าจักหื้อข้านี้นา ไปผาบเก๋ณฑ์ขนาบฉันใด ขอเร็วไวบอกกล่าวหื้อฮู้ข่าว ต๋ามมีเด็ดเต๊อะ เมื่อนั้นต๊าวปุรีนาคราชก็โอกาสปันหมายว่า ดูราต้านสหายแห่งข้า ต้านจุ่งไปอยู่พุ่มหญ้าลี้ซ่อนอยู่ เปื้อไปหันยังปู่เฒ่ามันมา กันมีกะหื้อฮู้ข่าวต๋ามมี เมื่อนั้นต๊าวปุรีนาคราชก็โอกาสปันหมาย เปื้อจักยับเอาเจ้าบุญภายอันเป๋นพาพราหมณ์เฒ่าผู้บาปเศร้ากาลี ตั้งแต่นี้นาเจ้าจุ่งเอาธนูดียกหยาด เอากำขาดหยาบจ๊า หรือสวดมนต์กาลงไป กั๋นยับนา ก๋านยาในหน้านำแล้วนำจักไป คือดีหลีเต๊าปุริกราชได้โอกาสจะไข บอกนายพรานไพรเมี้ยนแล้วก็รีบกัดแก้วปิ๊กคืนไปสู่ยังตี้อยู่แห่งต๋น ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังมโนราปิ่นแก้วผูกถ้วนสาม ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องมโนราปิ่นแก้ว ต๋อนตี้สามก็ได้จบลงไป ในทำนองแบบปื๊นเมืองเหนือของเฮา ปอกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์ไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้พญานันตราช มีความโขดความเกลียดตี้จาวเมืองปัญจลนครเนี่ยหนีออกบ้านออกเมืองไป เพราะข้าวยากหมากแปง ฝนก็บ่ตกต๋ามต้องต๋ามฤดูกาล บ้านเมืองแห้งแล้ง พญาจึงประกาศหาผู้ตี้มีวิชาอาคม เปื้อจะไปก๋ำจัดยังพญานาคตี้เมืองอุตรนคร ก็อย่างตี้กล่าวนั่นแหละ หลายคนฮู้กิตติศัพท์ของพญานาค เปิ้นจ้วยเหลือประชาราษฎร์ พร้อมกับด้วยมีฤทธีละอันกล้า บ่ใค่มีใผกล้าเข้าไป ต่างคนก็ต่างกั๋วต๋ายเหมือนกั๋น แต่มีพราหมณ์ผู้นึ่ง มีพราหมณ์ผู้นึ่งอาสาอวดตั๋วว่ามีมนต์คาถาตี้จะตัดคอพญานาคมาหื้อแก่พญาปัญจลนครได้ ตี้จะในหนองน้ำแห่งนั้น เมื่ออู้จ๋ากับพญาปัญจลนครแล้ว นายพรานได้เวลา นายพราหมณ์ก็ได้เวลาออกเดินทาง จากเมืองปัญจลนคร เปื้อจะไปเมืองอุตรนคร ตี้ได้ทราบข่าวว่ามีหนองน้ำใหญ่ พร้อมกั๋นนั้นมีพญานาคใหญ่ ดลบันดาลหื้อจาวบ้านจาวเมืองอุดมสมบูรณ์ ฝนตกต้องต๋ามฤดูกาล ก็เพราะมีความอิจฉา อยากหื้อจาวประชาปิ๊กยังบ้านยังเมืองปัญจลนครต่อไป พราหมณ์คนนี้รับอาสาก็เพราะความโลภ โลภโมโทสัน อยากจะได้สินจ้างรางวัล โดยบ่นึกเถิงว่าพญานาคเปิ้นจ้วยดลบันดาล มีบุญมีคุณก่อต่อเมืองอุตรนคร ใผบ่สามารถตี้จะหื้อไปก๋ำจัดง่ายๆ หรอก จาวเมืองอุตรนครเปิ้นจ้วยกั๋นดูแลฮักษา เพราะถือว่าเป๋นผู้มีฤทธิ์ ดลบันดาลหื้อจาวบ้านจาวเมืองอยู่ร่มเย็นเป๋นสุขได้ นายปู่พราหมณ์เฒ่าผู้บาปหนา มีความโลภอยากได้สินจ้างรางวัล รับอาสาจาก เปื้อจะไปตัดคอพญานาค พราหมณ์บาปใบ้ปาลามันก็เดินทางไปตี้หนองน้ำใหญ่ เมื่อได้เวลาทำพิธีเสกมนต์คาถาต่างๆ เป่าลงในแม่น้ำ เมื่อได้บ่กี่วัน บ่กี่ชั่วโมง พญานาคฮู้สึกตั๋วว่ามีคนมาปองร้าย มีคนมาปองร้าย มาคิดจะก๋ำจัดยังพญานาค ฮ้อนตั๋วลง ฮ้อนตี้นั่ง พญานาคใค่ฮู้ว่ามันเป๋นใผ จะไปสังเกตดูว่า เฮาก็ ดลบันดาลหื้อจาวบ้านจาวเมืองอยู่กั๋นอย่างร่มเย็นเป๋นสุข เหตุใดมีผู้ใดตี้จะมาปองร้ายข้า ก็เลยไปด้าน จากในหนองน้ำแห่งนั้น ถะแหลงเพศเป๋นมนุษย์ เป๋นคน ถะแหลงเพศเป๋นคน มานั่งอยู่ตี้ใก้ๆ ฝั่งแม่น้ำนั้น ในหนองน้ำนั้น ทีนี้ขอกล่าวเถิงนายพรานคนนี้ นายพราน พราหมณ์กับพรานนี่คนละอย่างเด้อ ปอออกศรัทธา ปู่พราหมณ์ตี้อาสามากำจัดพญานาคนั้นคือปู่พราหมณ์ พราหมณ์ ทีนี้นายพราน นายพรานผู้นี้ออกล่าสัตว์ นายพรานผู้นี้ตี้ออกล่าสัตว์ก็เป๋นคนเมืองอุตรนคร ไปหันใส่ เอ๊ะ ใผนะมานั่งอยู่ข้างฝั่งนี่ สั่นงอนๆ ถามไปถามมา โอ้ เป๋นว่าพญานาค พญานาคถะแหลงเพศออกมาเป๋นมนุษย์ มานั่งสังเกตดูตี้ฝั่งแม่น้ำ ว่าใผนี่จะมาปองร้ายข้า อู้กับนายพรานป่าว่า นายพราน นายพรานเป๋นคนตี้ไหน นายพรานก็บอกว่า ข้าก็เป๋นคนเมืองอุตรนครนี่แหละ ข้าก็มาหาสัตว์ป่าต๋ามปกติของข้านี่แหละ พญานาคก็เลยถามไต่ถามกั๋นไปมา ต๋อนแรกก็บ่ฮู้ว่า นายพรานคนนี้บ่ฮู้ว่าเป๋นพญานาคถะแหลงเพศเป๋นคน ถาม เอ๊ะ เจ้ามาอยู่นี่ได้อย่างใด มาอยู่ตี้ฝั่ง พญานาคก็เลาะถามว่า เอ๊ะ จาวบ้านจาวเมืองอยู่กั๋นยังร่มเย็นเป๋นสุขอยู่กา นายพรานก็บอกว่า ก็อยู่กั๋นยังร่มเย็นเป๋นสุข ฝนก็ตกต้องต๋ามฤดูกาล บ้านเมืองก็อยู่กั๋นอย่างร่มเย็นเป๋นสุข พญานาคก็บอกว่า เออ บ่าเดี่ยวเนี่ย ข้าเป๋นพญานาค ข้าถะแหลงมาเป๋นมนุษย์ ก็เพราะมีคน มีใผก็บ่ฮู้ มีป๋องทำร้ายมาป๋องข้ายังตั๋วพญานาค เอาละ นายพรานฮู้ นายพรานเป๋นคนเคารพนับถือพญานาคเหมือนกั๋นเนาะ เพราะอยู่ในเมืองอุตรนคร ก็อยากจะฮู้ว่ามันเป๋นมนุษย์คนใด ตี้ปองร้ายต่อพญานาค ตี้จะมาคิดทำร้ายเผ่าต่อพญานาค นายพรานจึงสังเกตดูว่ามีปู่พราหมณ์คนนึ่ง มีพราหมณ์เฒ่าคนนึ่ง ตี้ได้เล่ามาต๋อนต้นว่า ฮับจ้างมาจากพญาเจ้าเมืองปัญจลนครนั่นเอง คิดตี้จะมาตัดคอพญานาค ตี้จะทำลายพญานาค ตี้บ้านเมืองเปิ้นอุดมสมบูรณ์ เพราะพญานาคต๋นนี้แหละ ตี้อยากจะก๋ำจัด จึงส่งพราหมณ์ จ้างปู่พราหมณ์มา พราหมณ์ผู้นี้ก็หวังลาภหวังผล หวังเงินหวังทอง หวังทรัพย์สมบัติจากพญาเจ้าเมืองปัญจลนคร ก็เลยมาเปื้อจะก๋ำจัดยังพญานาค เป๋นคนบ่ใค่มีศีลมีธรรม เป๋นคนบ่มีเมตต๋า บ่มีกรุณาต่อสรรพสัตว์ตังหลาย นายพราหมณ์ นายปู่พราหมณ์เฒ่าคนนี้ก็เริ่มทำพิธี เริ่มทำพิธี ในขณะตี้ก่ำลังเสกก่ำลังมนต์นั้นน่ะ นายพรานป่าหันแล้ว โอ้ มันเป๋นคนนี้กา ตี้จะก๋ำจัดพญานาค เออ ตี้จะก๋ำจัดพญานาค ส่วนแล้วนายพรานคนนี้มีธนูอยู่ในมืออยู่แล้ว ยิงไปละ ยิงปู่พราหมณ์เฒ่าตี้จะก๋ำจัด ตี้จะกระทำพิธียังหนองน้ำแห่งนั้น เปื้อจะก๋ำจัดพญานาค ปู่พราหมณ์เฒ่าคนนั้นถูกธนูยิงตี้นายพรานยิงไป ปู่พราหมณ์เฒ่าคนนี้สิ้นจีวิตต๋ายไป พราหมณ์เฒ่าตี้เป๋นฮับอาสาจากพญาเมืองปัญจลนคร ปอกศรัทธาญาติโยมตังหลาย ได้สิ้นจีวิตลง ต่อหน้าต่อต๋ากับนายพราน นายพรานคนนี้ก็ โอ้ บ่นขึ้นว่า เออ มันเป๋นคนตี้จะมากำจัด จะทำหื้อคนอื่นได้ฮับความตุ๊กข์ ตรงกับพุทธภาษิตตี้ว่า ตุ๊กขโต ตุ๊กขฐานัง หื้อตุ๊กข์แก่ท่าน ตุ๊กข์นั้นย่อมมาเถิงตั๋วแก่ท่าน เหตุนั้น เฮาต้านตังหลายจุ่งปากั๋นทำคุณงามความดี อู้ในตางตี้ดี กึ๊ดดี ทำดี กรรมดีจะย่อมมาตอบสนอง อย่าทำตั๋วเหมือนกับนายพราน ปู่พราหมณ์เฒ่า ตี้จะมากำจัดผู้ตี้กระทำคุณงามความดีหื้อกับบ้านกับเมือง บ้านเมืองเปิ้นอยู่ร่มเย็นเป๋นสุข แตนตี้จะมีความยินดี มาขอเปิ้งปะอาศัยคุณงามความดีกับเปิ้น แต่ตรงกั๋นข้าม อิจฉาต๋าร้อน บ่อยากจะหื้อเปิ้นมีคุณความดีเกิดขึ้นกับบ้านกับเมืองของเปิ้น จะมากำจัดดังกล่าว พระธรรมเตสนาเรื่องมโนราปิ่นแก้วต๋อนตี้ 3 ก็ได้จบลงเพียงแค่นี้ ก็ก้อยติดต๋ามฮับฟังในมโนราปิ่นแก้วในต๋อนต่อไปเน่อ ปอกศรัทธาญาติโยมตังหลาย ในเวลานี้ก็ขอขอบคุณอนุโมทนาต่อทุกท่านตี้มาชมทางเฟซทางไลน์ มีท่านพระครูวรธรรมนาถ วัดหนองเหียง ขอถวายความเคารพนะ เกตวา ทำหน้าที่ที่ดีที่สุดจาก ก็ขอขอบคุณอนุโมทนา เทวิน พ่วงรัก พ่อหลวงอ๊อด ก็ขอขอบคุณเน่อ ท่านรองนายก นงไว สุทธพรหมพิงค์ แม่สลินทิพย์ บุญเลิศ ขอขอบคุณอนุโมทนา เวลาตี้เหลือนี้นะ ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 นะ ปอกศรัทธาญาติโยมตังหลาย เวลาตี้เหลือนี้ประมาณ 6-7 นาที 6-7 นาที ใผจะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 081 289 8992 นะ ปอกศรัทธาญาติโยมตังหลาย ได้ฟังพระธรรมเตสนาจาดกเรื่องมโนราปิ่นแก้ว ฟังไป ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรม ฟังแล้วได้สาระ ได้ข้อเตือนสติ เมื่อฟังแล้วได้ข้อเตือนสติอย่างใด อันใดเป๋นสาระ นำไปพินิจพิจารณา ปฏิบัติต๋ามอันกำดีกำงาม เจริญปอน กราบไหว้สาท่านพระครูเจ้า แม่หยังก่อ แม่ศรีกุล แม่ศรีกุล ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง โอ้ เจ้า แม่ศรีกุลมาจากลำปางเนาะ เจ้า ฟังชัดเจนเนาะตี้ลำปางอะ ชัดเจนดีเจ้า โอ้ ขอบคุณนักๆ เน่อ แม่ศรีกุล ครับ จะมาฆ่าพญานาคเนาะ นั่นน่ะว่านั่นน่ะ โอ้ มาเถิงป่าผมเนาะเนาะ คิดใจ๋บาปใจ๋อาธรรม ขอบคุณแม่ศรีกุลเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า เจริญปอน ไหว้สาเจ้าต้านพระครู แม่อุ๊ยอินนะเจ้า แม่อุ๊ยอิน แม่อุ๊ยอิน ได้สาระ ได้ความฮู้แถมจักนัก ม่วนก็ม่วนเนาะ พระครู แม่อุ๊ยอิน ขอบคุณเน่อตี้ได้บริจาคปัจจัยมาร่วมทำบุญเน่อ เจ้า ไหว้สาเจ้า โอ้ เจริญปอน เจริญปอน ไหว้สาเจ้าต้านครู ฟังแต่เจ๊า มันก็อันตุ๊ลุงนั่นมาแล้วเน่อ ฟังชัดเจนได้แม่สายทองเนาะ ฟังถึงคำเจ้า ฝนตกว่ะ ไป โอ้ บ่มีเฮ้ย แต่ว่าตกคือกั๋นเจ้า ว่ามันอ้อยหน่อย เมื่อว่าเมื่อค่ำอ้อยหน่อย ตกขึ้นก็ชุ่มได้เจ้า อ๋อ บ่ปอเต้าใด บ่หื้อดีเนี่ย มันแผ่นดินลาย เดี๋ยวนี้ผูกตี้สามแล้วเนาะเจ้า ผูกตี้สามจบไปละ เข้าใจ๋ได้ชัดเจนดี 98.75 นี่ ขอบคุณแม่สายทองเน่อ เจ้า บุญรักษา สาธุ เจริญปอน ครับ ไหว้สาครับต้าน โอ้ พ่อบุญธรรมเนาะ ครับผม ตี้เวียงป่าเป้าฟังชัดเจนดีเนาะ ชัดเจนดีครับ โอ้ เป๋นว่าแม่น้อยเสียไปกา ครับ แม่น้อยเสียแล้วอะ โอ้ วันนั้นไปบ่ปะ เปิ้นปิดประตู๋ แล้วก็เอาของไปฝากไว้หั้นน่ะ อ๋อ เปิ้นก็ยังอยู่ โทรถามว่าเปิ้นไปโฮงยาวานี่ วันวานี่ ไปโฮงยาอีนี่ เปิ้นนั้นจะสวดหื้อคืนเดียวแล้ว วันนี้เปิ้นจะเอาร่าง เปิ้นมาฮับเอาร่างไปอันโฮงยาเจียงใหม่ปู้นหน่อยนี่ หั้นกา เปิ้นมอบร่างแล้วเนาะ คืนนี้ต้านพระครูอันสันหน้าวานนี่ อ๋อ นั่นน่ะ อ๋อ ขอไปสู่สุคติ แต่คืนเดียวว่านั่น คืนนี้อันนั้นนะ ดีละ ดีละ ก็ดีละ ได้สวดได้คืนเดียวก็ถือว่าดีละ วันนี้ เปิ้นมอบร่าง เปิ้นมาฮับร่างไปอ่ะ อีนี่ อ๋อ อั้นกา ครับ ขอบคุณพ่อบุญธรรมเน่อ ครับ ครับ ไหว้สาครับ บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้าต้านพระครู โทรมาจากไหน จากอำเภอลี้ บ้านบวก บ้านบวก เจ้า บ้านบวก แม่หลงเนาะ เจ้า โอ้ แม่หลงฟังประจ๋ำ วันนี้วันศุกร์เนาะ วันนั้น วันจันทร์นะ วันนี้วันเป๋นวันเสาร์แม่ วันเสาร์ วันนี้วันเสาร์ วันนี้มาแตนต้านพระ วันนี้มาแตนต้านพระครูอภิวัฒนวิกรม เปิ้นว่าขอแตนกำเน่อ เปิ้นคงจะติดศาสนกิจหยังสักอย่าง ก็เลยว่างๆ ก็เลยมาแตน ขอบคุณแม่หลงเน่อ เจ้า เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู โอ้ ฟังชัดเจนนะแม่หลวงสายฝน ชัดเจนเจ้า ฝนตกกั๋นตางปู้นน่ะ เน็ตจ๊าขนาดเลยเนาะ ฮะ เน็ตจ๊ากะ เจ้า โดยกวนไปละ เน็ตใค่จ๊า วันนี้หานำกะ อั้นกะ มันคือมันบ่แน่นอนต๋า เน็ตต๋า เจ้า ขึ้นๆ ลงๆ กะ เจ้า บึนจ๊าบึนเร็วกะ แต่บึนจ๊าบ่ดี โอ้ เสียงหาดี เสียงนี่ชัดเจนกะ โอ้ ขอบคุณ ขอบคุณนะแม่หลวงเน่อ เจ้า ขอสายสุดท้ายเน่อ จะหมดเวลา เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โอ้โห สายสุดท้ายแล้ว โทรมาจากเมืองปาน แม่คำนวณ แม่คำนวณเนาะ เจ้า อ๋อ จากเมืองปาน เมืองปาน แม่คำนวณเมืองปาน ขอบคุณเน่อ แม่คำนวณเน่อ เจ้า โอ้ กราบไหว้สาเจ้า หมดเวลาแล้ว อาตมานำรายก๋านนี้ไปก่อนเน่อ ขอ นะ ขอนำรายก๋านนี้จากไปก่อนเน่อ ก่อนจะจากไปก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่านได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา จงมีอายุวรรณะสุขะพละเหมือนกั๋นจุ๊คู่จุ๊คน อายุวัณโณสุขังพลัง